안녕하세요. 수동그린 낚시터의 김정수입니다. 오늘 날짜가 24년 7월 2일 오전 1시 조금 지나고 있고요. 뭐 또 낮부터 비가 많이 올 거라고 해서, 그리고 이번 주는 거의 내내 많은 비가 또 예상돼 있어서 부랴부랴 낚시하러 나왔습니다. 한동안 촬영을 못할 것 같아서 오늘 할 수 있는 거 해보려고 이 시간에 또 낚시 잘 되는 시간 딱 맞춰서 나와봤습니다. 아무튼 일단 낚시 시작하겠습니다. 네, 낚시 시작하겠습니다. 네, 드디어 쌍포를 다시 챙겨 나와봤습니다. 장비 간단하게 설명드릴게요. 오른쪽에 편대할 낚싯대에는 BJ 백작의 레이서 2구알 버전, 그리고 2구알 버전 신형이고요. 그리고 찌는 요즘 꽤 제법 사용하고 있는, 제법 자주 사용하고 있는 찌멋대로 공방의 전자찌. 전장은 80cm에 부력은 4.7g. 그리고 다이얼 LED 사용하는 다이얼 LED 전자탑 사용하는 치고, 몸통 소재는 나노로 되어 있는 이건 다루마 형태의 그런 전자치입니다. 원줄은 헤라 타나부케 시나이 1.5호. 채비는 뭐 늘 하던 그거죠. 나노피싱 제품 이용한 터치 업다운 합사편대. 하단 무게는 오늘도 2.6으로 시작합니다. 기동 줄은 PE 합사 0.6호 13cm, 그리고 바늘 목줄은 3.5cm, PE 합사 0.45고, 바늘은 헤라 프로스트 오너사의 헤라 프로스트 8호 사용하고요. 그리고 왼쪽에는 마찬가지로 BJ 백작의 레이서 2구 R 버전. 근데 얘는 구형입니다. 무게가 조금 더 가볍고, 그리고 약간 더 뭐랄까 낭창거리는 약간 더 중경질에 가까운 그런 낚싯대이고, 그리고 찌는 이거는 기성품이 아니라 여기도 아주 유명한 공방이죠. 겸찌. 겸 공방에서 제가 따로 주문 제작했던 108사 소재로 된 전자찌입니다. 아까 저 오른쪽에 있는 찌랑 다른 점이 뭐가 있냐면, 일단 기본적으로 탑이 이 제품은 광섬유 전자탑을 사용하고, 전장은 65cm에 부력은 4.5g, 그리고 몸통은 108사로 만든 그런 전자치입니다. 뭐 사실 그렇게 특별할 건 없고요. 특별하다면 이 겸치 요 공방의 마감 상태겠죠. 너무 항상 잘 만들어 주시고 예쁘고 깔끔하게 그런 치입니다. 채비는 원줄은 썬라인의 파워드에라 미치히토 1.5호고, 채비는 자리비 분할, 윗봉돌 0.8g, 하단 봉돌 0.7g 줬고, 요 분할 간격은 대충 한 35cm 정도 될 것 같습니다. 바늘 목줄은 0.45, PE 합사 0.45, 5cm 줬고, 바늘은 이쪽은 달리 썼습니다. 오너사에서 나오는 바늘 중에 제가 알기로는 가장 가벼운 헤라 바라사 8호 사용했고요. 낚시 아무튼 시작하면서
두 개 설명하려니까 정신이 없네요. 네, 사용할 밥은 자리비 분할은 아붕조구에 우동발판, 그리고 어분은 다이와에서 나오는 페레쇼 과립. 네, 이것도 저기 손종락 선생님 유튜브 보고 사용하기 시작했던 그런 펠릿형 어분입니다. 펠릿형 어분이라는 게 뭐 어분을 2차 가공을 거쳐서 어분 알갱이가 형태를 오랫동안 잘 녹지 않고, 물에 녹지 않고 형태를 오랫동안 유지해주는 뭐 그런 형태의 어분인 걸로 알고 있습니다. 그거 두 가지 사용해서 겉마부시 할 거고, 반대쪽은 향버거 이용한 아쿠아텍2랑 향버거 이용한 323입니다. 양쪽 다 일단 밥 넣고요. 아이고, 네. 기본적으로 쌍포 낚시를 안 해서 뭐 낚싯대 똑같은 거, 찌 똑같은 거 이렇게 구비되어 있지가 않아 갖고 지금 구성이 조금 사실 애매하긴 하네요. 맘 같아서는 똑같은 찌, 똑같은 무력, 똑같은 낚싯대 완전히 똑같이 해놓고 딱 채비만 달리해서 비교를 했으면 좋았을 건데 죄송합니다. 여건이 여의치 않았습니다. 네. 찌 맞춤은 양쪽 다 그냥 한목 맞춤 했고요. 그리고 아이고, 네, 챔질이 조금 늦었는지 네, 찌 맞춤은 양쪽 다 한목 맞춤 했고, 촬영 시작하기 전에 편대 쪽에서 밥질을 한 서너 개? 너다섯 개 하고 터치 한두 번 받고 촬영 시작을 눌렀습니다. 몇 번 도전을 했었는데 쌍포를 뭐 이사칸으로도 해보고 해봤는데 이게 하던 게 아니니까 너무 쉽지 않더라고요. 근데 지난번에 언젠가 한번 말씀드렸었죠. 낚시 좀 될 때, 잘 될 때 다시 시도해 보이겠다 라고 말씀드렸었는데, 요즘 요 시간대가 그래도 조금은 약속되어 있는 시간대인 것 같아서 또 이렇게 도전하고 있습니다. 아니, 일단은 기본적으로 이 쌍포 낚시를 할 때 저는 안 되는 게, 저 지금 두 찌의 간격이 낚싯대 지금 놓여진 간격 정도? 한 20cm 정도의 간격인데, 꽤 잘 붙여놨죠? 네, 제법 붙여놓은 것 같은데, 20cm 간격으로 저렇게 찌를 붙여놓으면 양쪽 입질을 다 한눈에 확인이 되시나요? 저는 안 되던데. 네. 기본적으로 제 낚시의 이제 근간이 제 주력 채비가 편대이다 보니까 아주 짧은 입질을 다 뭐 이렇게 막 챔질을 하고
소위 말하는 까대기, 예, 솔직히 별로 좋아하는 표현은 아닌데, 좋아하는이 아니라 되게 싫어하는 표현인데, 까대기 낚시 뭐 그런 걸 선호하진 않습니다. 그래도 그 짧은 표현도 일단 확인을 될 수 있으면 하려고 해서 짧은 입질들도 그게 버릇이 되나서 그런지 이렇게 두 개를 앞만 붙여놔도 저는 네 한눈에 보기가 너무 힘들더라고요. 이렇게 약간 이렇게 봐야 되나? 이렇게 얘기가 나와서 얘기인데 그 까대기 낚시라는 표현이 저는 예, 안 좋아합니다. 왜 안 좋아하느냐? 물론 이제 그 표현을 사용하시는 분의 진심은 뭐 어떨지야 모르겠지만 기본적으로 그 표현 자체가 약간 뭔가 그런 낚시를 비하하는 듯한 뉘앙스가 저는 개인적으로 느껴져서 좋아하지 않습니다. 뭐 반목 올리는 거를 챔질을 하든 몸통까지 다 올라오는 걸 챔질을 하든 어떤 낚시를 하든 낚시 하시는 분이 재밌으면 즐겁고 행복하시면 그만 아닌가요? 취미인데 그냥 생각나서 얘기해봤습니다. 물론 다 그런 약간 비하하는 뉘앙스로 그런 표현을 하시진 않으시겠죠. 그냥 남들이 그렇다고 하니까 뭐 그렇게 말씀하시는 분들도 계실 테고 아니면 그런 표현 외에는 다른 표현이 뭐 마땅치가 않아서 그렇게 표현하실 수도 있으실 테고 오늘도 시작은 매우 깔짝거리네요. 편대 쪽이 가만히 있질 못합니다. 이러면 왼쪽지를 볼 수가 없습니다, 저는. 에이, 어떻게 하는 거죠, 쌍포? 그리고 이렇게 하면 이제 어분을 바늘에 다는 거는 안 보고 또 눈이 글로 가지 않고도 가능한데 이 흔들이는 봐야 돼서 이상하게 이거 하는 동안 또 입질이 오지는 않나. 아유, 간격이 더 붙었네요. 저 상황에 고기가 달린다면 과연 엉키지 않고 끌어낼 수 있는가? 그 또한 걱정스럽고. 이게 어떻게 안 달릴 수가 있지? 네, 일단 한 번 더. 아니야, 너무 붙지 마. 정신이 없습니다. 네, 일단 자리 미분할 쪽에서 먼저 나와주네요. 네, 첫 고기 좀 못생겼네요. 자리 미분할에서 첫 고기 먼저 나왔고
어쨌든 빨리 나와서 다행입니다. 아, 못하겠는데요. 네. 저처럼 집중력이 좋지 못한 사람들은 쉽지 않은 일이지 않나, 쌍포. 아, 그러지 마. 모르겠, 네. 네. 난리네요. 양쪽 다 한 몫씩 올려보겠습니다. 근데 또 오랜만에 하니까 지루하지 않고 재밌는 것 같기도 하고요. 정신없는 것 같기도 하고요. 카메라를 쳐다볼 수가 없네요. 아, 정말? 이럴 땐 어떻게 하시나요? 놔버리나? 밥 달던 거? 뭔가 캐스팅도 평소랑 좀 다르게 이상해지는 것 같고. 아, 좀 하기 싫은데요? 어, 음, 정말 안 맞는구나. 아니, 빨리 결정해. 찌 간격이 또 필요 이상으로 가까워졌고, 얘는 목수가 왜 이러는지. 아, 이 자리비 분할 제가 지금 하고 있는 저 채비가 저런 단점이 조금 있더라고요. 이게 뭐 이 또한 확실한 건 아니지만, 저 찌다리의 자립, 그러니까 펜납을 이용해서 자립이 좀 많은 무게가 걸리다 보니까 찌 목수를 고정해 놓기가, 그러니까 사선 컨트롤이 잘 안 되는 건지 뭔지 뭐 아무튼 찌 목수를 딱 고정해 놓기가 다른 제비에 비해 조금 더 힘든 감이 있습니다. 저 정도 간격이면 한 마리가 양쪽을 다 건드릴 수 있을 법한. 아니야. 네. 뭐 안 하던 거니까 익숙치 않은 거겠죠. 굳이 익숙해지고 싶지도 않네요. 조그만 녀석이 자리비 분할해서 나와줬습니다. 편대만 잠깐 해볼까요? 뭐 하는 거니? 이게 아닌데. 네, 조금 더 봤어야 됐는데. 죄송합니다. 네, 현대에서도 한 마리. 조금 뭐 몇 마리 더 잡아봐야 알겠지만 현대에서 나온 고기는 상태가 좋네요. 다른 얘기를 못 하겠습니다. 사실 뭐 딱히 오늘 할 만한 얘기가 떠오르지도 않긴 하는데 뭐 해봐야 날씨 얘기겠죠. 최근 조항 또 지금 마지막 영상 올린 지 한 일주일 정도 됐죠. 최근 네, 얘기 좀 하자. 최근에 저희 낚시터 어떠냐면 떠 있습니다. 낮에는 고기 잔뜩 떠 있고 계속 그렇습니다. 밤에 이제 한 10시 넘어서
부터 지금 요 시간대가 제일 괜찮은 것 같고, 요 시간대에는 크게 뭐 자리 구애받지 않고 어, 자리라든지 채비 뭐 밥도 크게는 가리지 않는 것 같기도 하고, 지금 요 1시 조금 넘어서부터 12시, 1시 요 시간쯤에는 그래도 뭐 저런 식으로들 제법 예쁘게도 올리고 나와주고, 낮에는 일단 기본적으로 이 간격 어떡하지 나. 낮에는 기본적으로 고기들 많이 떠 있고, 그래도 또 낮에도 완전히 안 나오는 건 아니긴 했는데, 아무튼 떠 있다 보니 낚시가 쉽진 않은 그런 상황입니다. 언제쯤 깔아앉아 줄런지. 지금도 전부 다 완전히 바닥에 바싹 붙어 있어 주지는 않는 것 같네요. 내려가면서 조금씩 건드리고 내려가는 그런 모양새가. 네, 저런 것도 이제 바늘 쪽이 아니라 위에서 건드리는 것 같고, 찌가 갑자기 푹푹 들어가는 저런 표현도 목줄이나 원줄을, 기둥 목줄이나 원줄 쪽을. 어렵네요. 한 마리씩 한 마리씩 해야 될까요? 편대 한 마리 나오면 이쪽 하고, 왼쪽 한 마리 나오면 오른쪽도 하고. 다시 잠깐 편대만 해보겠습니다. 어지럽네요. 네, 멀미할 것 같습니다. 편대 쪽 하단 무게를 조금 줄여봐야겠네요. 한 번에 많이 줄여서 어떤지 보겠습니다. 그리고 오늘은 지금 뭐 확실히 보여지는 건 아닌데, 요 근래 들어 이 시간에도 이렇게 뜬 적이 없었는데 고기들이 오늘은 조금 더 떠 있네요. 비가 많이 올 거라고 그래서인지. 네. 많이 올려주진 에이. 지금 편대 쪽을 1.2g으로 바꿨는데 아주 까만 띠만큼 올려주는 입질 채봤더니 아마 몸걸림이었던 것 같고, 헛방이 나고. 벌써 낚시 시작한 지 1시간이 됐네요. 2시가 됐습니다. 일어나게 하다니. 네, 편대에서 두 번째. 지금 하단의 무게를, 편대 쪽 무게를 아까 2.6에서 1.2로 아주 대폭 낮췄는데,
그래도 찌올림은 빠르네요. 네, 뭐 모르겠습니다. 아, 편대 한 마리 잡았으니까 또 낚시를 아무리 해도 저럴 때 뭐 찌 움직임을 보고 이제 저럴 때 이렇게 하면 100%야 이런 얘기는 아마 죽을 때까지 못할 것 같습니다. 아마 내일부터 뭐야 한동안 낚시를 못 하겠죠. 비가 많이 온다고 하니. 그래서 오늘 조금 평상시보다 조금 더 오래 해보겠습니다. 지금 이미 1시간이 지났고 항상 이 챔질을 해놓고 나면 챔질을 해서 고기가 이렇게 달려 있는 게 확인되고 나면 항상 좀 후회되는 것 같습니다. 조금 더 봐볼걸. 아이고, 빠졌고. 뭔가 가벼워졌는데? 아닌가? 아니구나. 깜짝이야. 네. 조금 더 봤으면 헛방이었겠네요. 2시 10분 조금 지나고 있고, 한 마리만 더 잡고, 화장실 갔다 오겠습니다. 와, 아이고. 오늘 월요일에서 화요일 넘어가고 있는 완전 주초인데도 불구하고 지금 독탕이 아닙니다. 저 외에 3분이 더 낚시를 하고 계시는데 간간히 나오긴 하네요. 저는 왜 굳이 쌍포를 폈는지. 야, 네, 제법 배운 녀석이 나와줬고 편대도 그렇게 올려. 약속드린 대로 한 마리 더 잡았으니 화장실 다녀오겠습니다. 화장실 갔다 왔습니다. 갔다 오면서 확인해 봤더니 촬영한 시간이 1시간 19분 정도 됐고, 이번엔 편대로 비 피해들 없으신가요? 일단 저는 아직까지는 없는데, 사실 지난주 말이죠, 6월 말일이었던 29, 30 지난 주말에 솔직히 말씀드리면 좀 짜증이 났었습니다. 이제 언론에서는 뭐 뉴스나 이런 데서는 마치 밖에 나가서 야외 활동하면 큰일 날 것처럼 그렇게 얘기를 했는데,
물론 비가 많이 오긴 했지만 영향이 없지는 않을 수밖에 없죠. 저희 낚시터에 손님이 많이 안 계셨습니다. 자영업자로서 직접적인 타격을 받는 거죠. 주말. 네. 비가 아무튼 많이 오긴 했지만 뭐 낚시를 아예 못할 정도는 또 아니긴 했거든요. 아예 못할 만큼의 상황도 분명히 있긴 했지만, 그래서 저는 계속 그 일기예보 영상 저게 잘 맞더라고요. 윈디 앱으로도 있고 어플로도 있고 핸드폰 어플로도 있고 PC에서도 홈페이지 있어서 확인해 보실 수 있는데, 그때 막 구름 지나가고 그러는 예보 영상들 이렇게 보실 수 있거든요. 그거 계속 보면서 뭐 낙뢰, 번개, 비 그런 거 예보양 보면서 계속 나와갖고 손님들 조심하셔야 된다. 번쩍거리는 것 같으면 차에 들어가 계셔야 된다. 계속 신경 쓰고 있었는데 번개는 네, 한 번을 안 치더라고요. 뭐, 네. 대자연이 그러는 걸 어쩌겠습니까? 많은 한숨을 많이 쉬었습니다. 뭐, 네. 그랬다고요. 아무튼 이번 주도 예보들도 그렇고 그 아무튼 언론에서 겁주면은 겁주는 대로 대비하시는 게 좋겠죠. 이런 일기예보 특히나 이런 것들은 다들 대비 잘 하셔서 엄청 온다고 하니까 피해 없으셨으면 좋겠습니다. 저희도 피해 없었으면 좋겠습니다. 조용해졌네요, 갑자기. 화장실 갔다 왔더니. 이렇게 조용하면 또 2대 다 넣어봐야지요. 보셨나요? 이 우유부단함. 대 쪽은 하단 무게를 조금 다시 조절해 봐야겠네요. 조금은 아니고 업다운 다 내려서 1.7로. 네. 어디에서도 볼 수 없는 찌표현을 보셨습니다. 그 어느 유튜브에서도 볼 수 없는 세상 정읍입니다. 저건 아니겠죠? 튄 거겠죠? 오늘 나오는 고기 사이즈들이 다 좀 애매하네요. 뭐 아무튼 한 마리 더 나왔고.
쓰린 거. 어, 별로 안 큰데? 벨트를 걸었네요. 네, 몇 번째 고기인지는 진짜 까먹었습니다. 아이, 쌍포 못하겠지. 쌍포 못하겠어요. 정신없어서. 예. 그러니까요. 그거 다 어떻게 봐? 열대를. 대단들 하신 것 같아. 안 나왔을 것 같은데. 촬영하면서 제일 많이 잡는 것 같은데요, 오늘? 단골 손님 어르신과 잠깐 담소를 나누었습니다. 낚시의 열정이 아주 어마어마하신 편대하단 무게를 다시 무겁게 한번 바꿔보겠습니다. 시작했을 때 그 밸런스로 2.6으로 3시가 가까워졌, 지금 2시 50분 정도 됐는데 갑자기 바람이 조금 차가워지네요. 바람이 차가워지는 게 아니라 안 불던 바람이 불기 시작하네요. 아마 오늘은 하단이 무거운 낚시가 조금 불리한 것 같기도 한데 일단 자리 미분할 쪽은 한 마리 더 나오면 접고 정신 사나우니까 양쪽 다 한 마리씩 나오면 촬영 끝내겠습니다. 어째서 꼭 계속 입질이 동시에 들어올까요? 에이, 못해 먹겠다. 지금 한 3목 정도 올라올 동안 못 봤어요. 편대 쪽을 계속 보고 있었더니 와, 이거 존경스럽습니다. 쌍포 낚시 잘 하시는 분들. 저기 그러고 보니까 그 잘잘 부부조사 팀의 여봉스님께서 쌍포 잘 하시죠. 존경스럽습니다. 네. 자리 미분할 마지막 고기. 위에 한 대만 할 수 있습니다. 편대에 집중해서 어서 촬영을 끝내보겠습니다.
셋이네요. 아무튼 촬영 사상 가장 많은 고기를 보여드릴 수 있을 것 같은, 제 촬영 사상. 네, 촬영 시간을 잠깐 확인했습니다. 촬영 시작한 지 2시간 1분이 지나고 있고, 빨리 잡고 자겠습니다. 어떻게 보면 두 채비가 이 뭐랄까 밸런스가 거의 극과 극에 가 있죠. 한쪽은 가볍게 하려면 얼마든지 가볍게 할 수 있고, 그러고 물론 편대도 이제 제가 좋아하는 밸런스가 하단이 이렇게 무거워지는 거긴 하지만, 아무튼 한쪽은 0.7이었고 한쪽은 지금 2.6, 편대 쪽은 뭐 판단은 보시는 분 각자의 몫으로. 그거 보니까 마리수도 자리 분할 쪽이 더 나왔네요. 맞나? 그런 거 같은데. 한 마리만 더 할까요? 참 사람 간사하지요. 네. 자리비 분할 넣었구나. 편대 한 번만 딱 진짜 막밥. 사람 참. 손님분들 중에도 이렇게 낚시 원래 끝내려던 시간보다 한 2시간 더 하고 2~3시간씩 더 하고 가시는 분들 종종 계십니다. 박수 칠 때 떠났어야 하는 게 맞는지 어디 한번 보겠습니다. 떠날 걸 그랬습니다. 끝내겠습니다. 네. 네. 이렇게 오랜만에 요청? 뭐 아무튼 말씀해주신 분이 계셨죠? 댓글로 요렇게 비교 낚시 한번 해주면 어떨까? 드디어 해봤습니다. 올릴 수 있겠네요. 아무튼 지금 낚시 끝내는 시간이 오전 3시 10분 정도 됐고 2시간 조금 넘게 낚시했는데 몇 마리 잡았는지는 기억이 안 나네요. 뭐 그렇게 대단히 많이 잡은 건 아닌 것 같긴 한데 기억력이 안 좋은 관계로 기억이 나지 않고 쌍포라 정신이 없었던 관계로 기억이 나지 않습니다. 아마 이번 주 한 주는 주말까지도 낚시하시기가 좀 쉽지 않으시겠죠. 비도 계속 많이 온다고 하고 바람도 엄청나게 분다고 하니까 낚시보다는 비 피해 없으시도록 준비들 잘 하시고 준비 잘 하셔서 피해 없으셨으면 좋겠습니다. 다다음 주쯤에 한번 또 촬영해 보도록 하겠습니다. 네, 오늘 여기까지 하겠습니다. 시청해 주셔서 감사합니다.